చిత్తూరు జిల్లా చౌడేపల్లి మండలంలో చిరుత కలకలం మొదలయ్యింది. చౌడేపల్లి మండలంలోని తెల్లనీళ్లపల్లి మండల ప్రాథమిక పాఠశాల పరిసర ప్రాంతాల్లో బుధవారం రాత్రి చిరుత సంచరినట్లు స్థానికులు పేర్కొన్నారు. చిరుత పాద ముద్రలను ఫోటోలుగా తీసి అటవీ శాఖ అధికారులు పంపిస్తే అది చిరుత పాద ముద్రలే అయి ఉంటాయని, కాబట్టి పరిసర ప్రాంతాల్లోని ప్రజలు జాగ్రత్తలు వహించాలని సూచించినట్లు వారు పేర్కొన్నారు. దీంతో చుట్టుపక్కల ఉన్న గ్రామ ప్రజల్లో భయాందోళన నెలకొంది. గతంలో అయితే ఏనుగుల బెడద ఉండేదని, ఇప్పుడు చిరుతలు కూడా సంచరిస్తున్నట్టు వారు తీవ్రంగా భయాందోళనకు గురవుతున్నారు. అటవీ శాఖ అధికారులు పరిశీలించి అవి చిరుత పాదముద్ర లేదంటే వేరే జంతువా అని తేల్చేంత వరకు వారిలో ఈ భయం పోయేలా లేదు. కాబట్టి చుట్టుపక్కల గ్రామస్తులారా, ఎటువంటి జంతువైనా ప్రజలకు హాని చేసేలా ఉంటుంది. తగు జాగ్రత్తలు వహించండి. తస్మాత్ జాగ్రత్త.